นี่คือเป็นกุฏิอยู่บริเวณหน้าถ้ำผาลายแดง บ้านนาผาง มื้อนี้มาเอาภาพบริเวณวัดถ้ำผาลาย บ้านนาผางเด้อ ตำบลกกปลาซิวนะหม่องนี้ ขนาดมากลางเว็นยังเสียวพี่น้องนี่ มันมากลางคืนสิส่ำใดเด้อ นี่ครับ เป็นภาพบริเวณในหน้าถ้ำหน้าผา ผาลายบ้านนาผางเนี่ย มีครูอยู่ได้อครู กุฏิทางหน้ามีครูอยู่ได้อ หน้าผานี่ก็สูงพอสมควรเด้อนี่ หน้าผาลายแหละนี่ ผู้ข้าท่านผู้ชมก็มาก่อนได้ ถ่าเจ้าหลานอยู่ เจ้าหลานยังบ่มาฮอดเลยนี่ ยังมาฮอดก่อนก็เลยถ่ายภาพด้านหน้า หน้าผา ว่าผาลาย บ้านนาผาง ตำบลกกปลาซิว หลานชายยังบ่เห็นมาเลย ลุงเขามาก่อนเลย ยังบ่เห็นหลานพระเจ้าอยู่ นี่ก็เป็นกุฏิอยู่ในบริเวณภูเขา บ้านนาผางแหละนี่ ยังวังเวงวังเวงอยู่เลยพี่น้อง กันนี่มาในเวลานี้ มาผู้เดียวเนาะ หลานชายยังบ่มาอยู่ ผู้ข้าย่างก่อนเลย นี่คือเป็นภาพบริเวณกุฏิของบ้านนาผาง โอ้ น้ำ โอ้ น้ำลึก น้ำลึกบาด น้ำลึกแล้ว โอ้ น้ำลึก โอ้ คือน้ำลึกบาด ว้าย น้ำลึกขึ้นมาบาดนี้ มันโคตรขึ้นมา คนที่น้ำลึกได้สิมา ไปบ้านน้ำลึกพี่น้องผม โอ้ ปิดเพิ่นก่อน โอ้ย สูนน้ำลึกเมื่อกี้นี่ โอ้ น้ำกะคักแท้พี่น้องนี่ ไปสูนน้ำลึกนี่ โอ้ ในเงี้ยยังปิดทันพี่น้องผม คักแท้น้ำในผาลายนี่ก็ได้ มาแล้วบ่เจ้าหลานเนี่ย ไป เจ้าหลาน กลับ กลับได้แล้ว